기침, 감기 싹 없애는 방법, 면역력보다 이것이 중요합니다. 나이가 들면서 마른 기침 때문에 힘드신 분들도 많고 계절에 상관없이 감기에 걸리기도 하고 특히 겨울이 되면 기침, 가래, 독감으로 하루하루가 힘드신 분들 많으시죠? 오늘 영상을 통해 감기에 걸리지 않도록 하는 방법과 기침, 가래를 멈추도록 몸을 만들어주는 음식, 그리고 감기에 걸렸을 때 주의할 점에 대한 모든 것 알려드릴게요. 감기를 예방하기 위해서는 감기의 원인을 먼저 알아야 되겠지요. 감기의 원인은 물론 감기 바이러스입니다. 그런데 감기 바이러스에 노출이 되었다고 해도 모두가 감기에 걸리는 것은 아니죠. 어떤 사람은 환절기마다 감기에 걸려 고생하는 분들도 있고 또 어떤 사람은 평생 감기 한번 안 걸리고 살아가는 사람도 있습니다. 환절기에 일교차가 커질 때 감기에 걸리기 쉽습니다. 그것은 바로 체온 조절을 원활하게 못하게 된다는 것입니다. 면역력보다 중요한 것이 바로 이 체온 조절 능력입니다. 사람은 체온을 일정하게 유지시켜 주어야 하는데요.